আমাদের সমাজে অনেক হিন্দু আছে, মুসলমানকে সালাম দেয়, তখন মুসলমানদের করণীয় কি? হাদিস শরীফে উল্লেখ আছে, কুনু অমুসলমানে যুদি মুসলমানরে আসসালামু আলাইকুম কইয়া দেয়, তে মুসলমানে তারে কইয়া দিবো ওয়া আলাইকুম। মুসলমানে তারে কি কইবো? বস, ই পর্যন্তই। এক শব্দ, এক শব্দ। হিন্দুয়ে মুসলমানরে যুদি কয় আসসালামু আলাইকুম, তে মুসলমানে হিন্দুরে আবার ফিরাইয়া কইবো ওয়া আলাইকুম। আসসালামু আলাইকুমের অর্থ অইলো তুমার উপরে শান্তি বর্ষিত হোক, আর ওয়া আলাইকুমের অর্থ অইলো তুমার উপরেও। ওয়া আলাইকুমের অর্থ অইলো তুমার উপরেও। তে তুমার উপরেও কিতা? তুমি যে পথে চলো ইতা। তুমি যুদি শান্তির পথে চলো, তে তুমার উপরেও শান্তি, আর তুমি যুদি নিজে নিজে অশান্তির পথে চলো, তে তুমার উপরেও অশান্তি। কথা বুঝলেন কি না? যে আপনাদের প্রশ্নের জবাব।